ต้นเทียนพรรษาจากอำเภอน้ำยืน ได้กลายเป็นไฮไลท์เด็ดที่ได้รับความสนใจหลายที่สุดจากนักท่องเที่ยว บ่ว่าจะเป็นชาวไทยและก็ชาวต่างชาติ ต่างก็มาถ่ายรูปเซลฟี่กับพญามารสุดน่าฮัก สีสันแห่เทียนเมืองอุบลในปีนี้ ไปเบิ่งกันค่ะ ถือว่าสร้างความฮือฮาและก็รอยยิ้มไปทั่วงานประเพณีแห่เทียนเข้าพรรษาของจังหวัดอุบลราชธานีในปีนี้ นั่นก็คือต้นเทียนพรรษาประเภทแกะสลักจากอำเภอน้ำยืน มีการถ่ายทอดเรื่องราวพุทธประวัติในตอนพญามารผจญที่บ่คือไผ โดยการนำคนอีหลีนี่ล่ะค่ะ มาแต่งกายและก็ทาสีทับ แต่งองค์ทรงเครื่อง รับบทเป็นหุ่นพญามาร ประดับอยู่ที่บนต้นเทียน ซึ่งนอกจากจะสร้างความแปลกใหม่แล้ว พญามารนี่ล่ะค่ะ ยังพกพาความน่าฮัก อารมณ์ดี และก็ความเป็นกันเองแบบสุดๆ คอยส่งรอยยิ้มนะคะ แล้วก็โบกไม้โบกมือ โพสท่าถ่ายรูปคู่กับผู้ที่มาแวะถ่ายรูปในงานแบบบ่เมื่อยเลยนะคะ จนกลายเป็นสีสัน และก็ชวนให้คนที่ย่างมานี่ อดบ่ได้ที่จะอมยิ้มนะคะ หรือว่ายิ้มให้ หรือว่าโบกมือให้ ก็ถือว่าภายในบรรยากาศแบบนี้นะคะ ก็ถือว่านักท่องเที่ยวก็ได้ไปถ่ายรูป และก็สร้างสีสันสดใส เสียงหัวเราะได้ตลอดเบิดมื้อกันเลยทีเดียวค่ะ ก็ถือว่าเป็นพญามารที่เสียสละนะคะ ให้หมู่นี่มาพอกโตให้นะ ค่ะ เป็นสีเหลืองทองกันเลย แล้วก็ถ่ายรูปสร้างรอยยิ้มนะคะ เป็นภาพจำร่วมกันค่ะ ในปีนี้เมืองอุบลราชธานีกับงานประเพณีแห่เทียนค่ะ